안 스치지 않아도 생각보다 그 이렇게 소리 넘었을 때 톡톡거리는 것도 없어. 그냥 괜찮더라고요. 응. 누가 보면은 되게 되게 스튜디오에서 그런 느낌이 좀 있어요. 녹화되고 있습니다. 아, 해? 네. 네, 넷플릭스를 까발려주마. 예. 오늘은 넷플릭스 오리지널 영화와 드라마 콘텐츠를 거시기 하겠습니다. 그래서 오늘 장소는 스튜디오 본봄, 스튜디오 본봄, 예, 결제를 바랍니다. 항상 결제하시는 우리 대표님 모셨습니다. 아 네. 스튜디오 본봄, 네, 새벽 2시 운영하는 스튜디오 본봄의 이선영입니다. 네. 네. 그다음에 알아서 이렇게 하세요. 네, 저는 회사원 이재우입니다. 네. 유니버시티 투모로우. 유니버시티 투모로우. 네, 그다음. 패션 웹매거진 만들고 있는 이지연입니다. 네, 파인더프. 예, 그리고 저는 오늘 단체티까지, 이거 커스텀 티까지 제작해온 사교계의 황태자입니다. 아, 오늘 오리지널, 드디어 오리지널. 오리지널. 보통 넷플릭스를 보신 게 오리지널로 많이 접하셨을 거예요. 그 가입자 유치를 위해서 이렇게 전략적으로 만든 것도 있고, 뭐 하우스 오브 카드라든가 그렇죠. 그런 게 있을 텐데, 저는 지금 뭐 나르코스랑 뭐 오렌지 더 뉴 블랙을 보고 있는데, 이거에 대해서는 나중에 말할 거고, 뭐 어느 분이 먼저 말씀하실래요? 뭐 영화 되게 많이 막 이렇게 저랑은 뭔가 이게 다른 결인 영화를 특히 이분이 많이 보시던데, 재훈님이 저는 기본적으로 이 컨텐츠들을 고르는 방향성이 킬링타임이 대부분이에요. 뭔가 나는 이런 것들을 통해서 뭔가 겁나 뭔가 이렇게 그런 거 없고 재미있게 시간을 때우면 되는 거야. 그 불행한 결혼 생활을 뭔가 상쇄시켜줄 그건가요? 여기까지. 네. 네. 난 뭐 결혼 안 해서 그래. 네. 그래서 뭐 약간 너무 진지하거나 너무 로맨스 이런 것보다는 그냥 경쾌하게 뭐 사람 몇 죽이고 뭐 이렇게 고문 좀 하고 아니면 외계인 좀 나와주고 뭐 이런 형태의 것들, 그래서 적당히 알아서 끝나고 시마이 뭐 이런 느낌을 좋아하는데, 오리지널 안에서도 그런 것들을 많이 찾아서 보려고 노력은 하는데, 솔직히 오리지널을 오늘 얘기를 하면서 어떻게들 말씀을 하실지 잘 모르겠으나 재미없는 게 너무 많아. 맞아요. 너무 저컬인 게 너무 많아. 그래서 이거는 약간 밑밥 깔아놓기용이 너무 많아서 요거를 우리가 이렇게 걷어내주는 것도 좋은 방법이지 않을까 그렇게 생각하고 있습니다. 그러니까 넷플릭스 오리지널 검색만 하면 막 이렇게 많이 나와요. 많이 나와. 엄청 많이 나와. 이게 다 뽑아온 거야. 이렇게 많이 나오긴 하는데, 이 중에서 넷플릭스 정말 오리지널도 있고 합작도 있고 라이센스를 사온 것도 있고 그렇지. 막 되게 여러 가지인데, 딴 데서 보면 넷플릭스 오리지널, 그러니까 외국에서 보면 비밀의 숲도 넷플릭스 오리지널로 나오니까 그렇지. 이게 정말 넷플릭스에서 만든 건지 뭐 JTBC, TVN에서 만든 건지 좀 모르는 그런 것도 있어요. 그냥 뭐 부자를 이빠이 해서 그냥 오리지널을 사와 버리는 거지, 오리지널을. 근데 차라리 그게 퀄리티가 더 높아. 진짜 넷플릭스에서 자기들이 감독 데리고 오고 연출 데리고 오고 작가 데리고 오고 해가지고 배우들 사서 하면은 아닌 게 너무 많은 거야. 그래서 하나 더, 넷플릭스, 그러니까 미국 본사에서 만들어서 전략적으로 하는 그게 약간 마케팅용으로 쓰는 것 같은데, 그런 것들은 확실히 퀄이 있어. 확실히 돈도 많이 투자하고 이런 게 있는데, 한쪽 각 삼성. 지역에서 만드는 것들 너무 구린 거지. 아, 투자비도 적고. 친미주의자. 아, 친미. 그지, 뭐 마음에 안 드는 게 뭐? 그러니까 오리지널 봤는데 와 이거 완전 시시다. 이런 거 있었어요. 최악부터 한번. 최악부터? 잠깐만, 검색을 좀 잠깐 해볼게. 잠깐. 나 그럼 패드 갖고 해. 아무튼 그 나간 사이에 빨리 누가 치고 들어와봐요. 범인은 바로 너 보신 분 계세요? 범인은 바로 너. 범인으로는 예고편 보고 그 다음에 아예 안 봤어요. 그냥 포스터 보는 순간 안 보고 싶다. 왜 유재석 별로 안 좋아해? 유재석 되게 아무도 좋아하는데 유재석 좋아하는데 뭔가 그거랑 이제 YG전자랑 알전자. 보는 순간 이거 좀 아닌 것 같다. 그러니까 이런 느낌이어서 저도 자신 있게 비추합니다. YG전자는 보지 마세요. 그렇지. 개쓰레기입니다 진짜. 악마의 연기야 진짜. 이거는 보면 안 돼. 5까지 내가 참고 봤거든. 와, 왜 개유치. 많이 근데. 참았다. 나는 그 음악의 신의 그 성공 방식을 답습하는 것 같은. 근데 오히려 태화됐어. 이미 우리 눈이 높은데 언제까지 그런 패턴을 쓸 건가? 1화
1화 보다가 저 포기했거든요. 1화에서 이미 이거는 이도 아니고 저도 아니고 뭐 하는 거지? 왜냐면 음악의 신은 이상민의 인생의 페이소스가 뭔가 느껴지니까 기본빵이 있으니까 했는데 승리는 뭐 누가 봐도 지금 굉장히 잘 나가고 있는 승칩인데 너무 억지야. 억지로 억지. 망가지는 듯한. 근데 완전히 내려놓지 못한 느낌이었어요. 맞아요. 차라리 완전히 내려놓지 못. 이럴 거면 순풍산부인과를 다시 디지털 리마스터링을 해갖고 넷플릭스 버전으로 좀 만들었으면 좋겠어요. 맞아. 오지명 아저씨를 좀 데려다가 이런 걸 좀 했으면 좋겠어요. 주먹. 얼마 전에 이제 친구네 회사에서 그 승리 데리고 승리가 요번에 VR 맞아요. VR 회사 대표인가 멋있게 버추얼 리얼리티. 그렇지. 그거 하면서 그거 관련된 행사 투자 거시기 하면서 기자들 데리고 와서 그거 하는 거를 했어 클럽에서 했는데 와 옆에 승리가 있고 옆에 매니저가 있어. 이 연출이랑 이렇게 얘기를 해야 되니까 무대 감독이랑 그래서 이건 이때 이렇게 해줘야 되고 이때 나가야 되고 이때 들어가야 되고 그런데 한 마디도 대답을 안 한대. 옆에서 매니저가 다 네. 그러면서 얘가 넷이야. 그래서 얘기하면 네 전이다. 들리잖아. 11m 사이에 있는데 왕이요. 진짜. 컨셉일 수도 있고 그거는 모르겠습니다. 이게 또 괜히 고소당할 수 있기 때문에 이 모든 얘기는 이분의 나 안 잘려 귀찮아. 편집 이거 귀찮아. 내가 편집해야겠다. 아무튼 승리 개새끼. 아이고. 이것은 개인적인 의견입니다. 승리하세요. 예. 저는 VR, AR 이런 거의 산업의 발전을 바라면서 승리 씨가 이게 VR 기기는 있는데 막상 VR을 하고 볼 컨텐츠가 없어요. 그래서 승리를 비롯한 이런 컨텐츠 회사가 좀 해서 페북도 지금 VR, 3D 이런 거 많이 하듯이 넷플릭스 안에도 이제는 이제 VR 컨텐츠라던가 AR 컨텐츠 뭔가 오클러스 이런 기기랑 같이 해서 VR로 볼 수 있는 넷플릭스 뭐 킹덤 좀비 나오는 거 VR 끼고 보면 되게 또 엄청 거시기할 것 같거든요. 그래서 지금도 기기가 개발되고 있는 게 여전히 VR을 기기를 딱 껴야 되면 불편하고 뭐 멀미를 느끼는 분도 계시기 때문에 언젠가는 뭔가 안경 더 업그레이드 되면 뭐 렌즈처럼 렌즈처럼 딱 되는 게 뭔가 나올 것 같아요. 그럼 진짜 어마어마해질 것 같습니다. 지금 저 옛날에 뭐 세미나 같은 이런 거 들어보면 막 VR이 지금 단계에서 결론적으로 그래서 우리가 어떻게 쓸 거야 이게 어떻게 산업화가 될 거야 이렇게 얘기하면 지금은 의료용, 교육용, 그리고 성인용 성인용이 제일 지금 단계에서 제일 근접해 있는 건 성인용이에요. 그래서 유럽에서 엄청 짱짱맨으로 수익화가 되고 있다고 하더라고. 우리나라도 많아요. 그 가상 여친 이런 거 하면 4명 중에 하나 골라요. 그 있어 걸그룹 베리굿인가 그걸 해갖고 하는 데 있어요. 그 모든 게임과 이런 거는 다 이거 안경 끼고? 네, 매년 5월 플레이 엑스포라는 게임 박람회가 있습니다. 거기서 한번 보세요. 네. 진짜? VR 포럼 이런 것도 하고 자세한 내용은 경기 컨텐츠 진흥원 홈페이지에서 찾아보시면 됩니다. 네, 넘어가서 네네. 여성의 입장으로서 우리 페미니즘 입장으로서 넷플릭스에서 뭔가 페미니스트요? 비추하는 컨텐츠 있어요? 그건 좋은데 갑자기. 우리 모두는 페미니스트입니다. 그래? 아무튼 빨리 얘기해봐. 넷플릭스 중에서 봤는데 뭔가 실망한 거? 봤는데 실망하고 사실 저는 넷플릭스 오리지널 처음에 뭔지 몰랐어요. 막 한국 드라마 같은 거, 비밀의 숲 같은 것도 넷플릭스 다 찍혀져 있고 그래서 그냥 넷플릭스에서 하면은 다 그게 찍혀져 있나라고 생각을 했었는데 그건 또 아니더라고요. 맞아요. 그래서 외국에서 그 중에서 만든 것들을 보다 보면은 제가 보는 드라마 위주들은 넷플릭스 오리지널 되게 많아요. 그리고 재밌는 게 진짜 많은데 막상 영화는 그렇게 볼 게 많이 없더라고요. 그래서 그나마 이번에 본 게 거꾸로 가는 남자라는 게 하도 떠가지고 봤는데 좀 재미가 없었어요. 거꾸로 가는 남자? 네. 누구 나와요? 이게 토가요시 나와? 거꾸로 가. 프랑스 영화여가지고 블란소. 네. 블란소. 뱅상 엘바즈라는 배우랑 이제 누구? 뱅상 엘바즈라는 누구지? 분과 배우분과 마리 소피라는 분이 나오는데 이제 소피 마루소랑 뱅상 카셀이 아니고 이름이 비슷한데 근데? 젊은 분들이 네. 최근에 올해 나온 거예요. 그래서 봤는데 갑자기 페미니스트라고 얘기해서 저는 페미니스트는 아니지만 이
그런 많이 사상을 되게 많이 담은 영화더라고요. 그래서 이게 어떤 일부러 이걸 깐 거야 전조를. 그럼요. 어떤 분들이 보시면 좀 불편하실 수도 있긴 한데 아 진짜로? 뭔 내용이? 이게 내용 자체가 처음에 시작을 할 때 남자가 정말 바람둥이에요. 정말 바람둥이여서 거기 불편하지 않나요? 모든 약간 그 좀 더 사회를 좀 강하게 비판할 수가 있는데 뭔가 이제 발언권을 내거나 이랬을 때 모두 다 남자 위주인 그런 세상에 살고 좀 연습을 세. 그냥 무슨 앱 개발을 하는데도 남자 위주 막 약간 이런 식으로 되고 모든 여자들 추파를 던지고 막 지나가는 여자한테 막 엄청 찝쩍거리고 그런 쾌활한 성격인데. 쾌활한 바람둥이신 분인데 이제 그분이 갑자기 머리에 충격을 먹고 넘어져서 그게 반대로 된 세상에 가는 거예요. 그래서 여성 상위 시대야 그러면? 여성 상위 시대 정말 여성 상위 시대. 판타지구나. 네, 약간 판타지여서 그래서 여자가 남자가 반바지를 입고 제모를 하고 약간 뭐 여자는 치마를 안 입더라고요. 치마를 안 입고 남자가 집에서 뭐 일을 하고 뭐 그런 류의 그런 내 꿈이 죽은데 죽은. 죽은 좋죠. 그래서 근데 이제 그거를 좀 강하게 사회적으로 보이다 보니까 조금 재밌겠네. 불편하신 분들도 있을 것 같아요. 나는 그리고 몬센 가는 남자. 네, 나도. 아닙니다. 네. 애 보내고 쇼핑 좀 하고 음. 문센에서 하고 이제 거기서 점심 먹고 바디 프렌드 이거 하다가 여행 예약도 백화점 직원한테 시키고 네. 나는 이런 컨셉의 그 영상을 짧은 영상을 본 적 있었어요. 그 성폭력 피해를 당했어요 여자가. 그랬는데 이거를 완전히 남자로 바꿔놓은 거지. 남자가 성폭력을 당하고 지를 때다가 막 여자들이 막 이쁜데 엉덩이가 캐스콜이란데 막 이렇게 하고 막 이렇게 가서 성폭력을 당해서 경찰서를 갔어. 그랬더니 여자들이 누가 그렇게 밤늦게 돌아다녀? 다 네 잘못이잖아. 왜 그렇게 짧은 반바지를 입고 다니래? 막 이렇게 다니고 남편이 아니지 부인이 왔어. 왔더니 막 빨리 와. 세상 보기 민망하니까 빨리 나와. 막 이렇게 되는 거지. 그러니까 그런 걸 보면서 약간 이게 미러링이라고